แต่ผู้หนึ่งคนเกิดมาทุกข์ยากลำบาก เกิดมาเป็นคนพิการซ้ำ แต่บุญบ้านใดก็ไป ได้ยินว่าบุญบ้านนั้นบ้านนี้ก็ไป รักษาศีลตัวเดียวก็บ่เคยขาดแม้นิดเดียวเลย รักษามาจนเขาเอาหยังมาจ้างก็บ่เอา เขาเอาเงินเอาทองมาให้ว่าให้สร้างบาปก็บ่เอาจักสิ่งจักอย่าง รักษาศีลบริบูรณ์ทุกดวงบุญ บัดนี้ตกมามื้อหนึ่ง คหบดีผู้นั้นเบิดบุญ เพิ่นว่าภาษาบ้านเฮา เงินก็เบิด พอเงินเบิด บริวารก็เบิด อำนาจก็เบิด เบิดทุกสิ่งทุกอย่าง หาทางออกบ่ได้ อยากไปผูกคอตาย อยากไปผูกคอตาย แต่คนมันมีบุญเก่าอยู่แล้ว ถ้าบ่มีบุญเก่าก็สิบ่ได้เกิดมาเป็นเศรษฐี เลยมีบุญเก่า กำลังสิผูกคอตาย มองลงมาทางลุ่ม มาเห็นหยังบัดนี้ เห็นบักเขียดอ้วน แต่เพิ่นนี่รักษาศีล มันเต้นลุกเด้งลุกเด้งลุกเด้งมา ปึ๊บปึ๊บเต้นมา เพิ่นนี่ก็เลยว่า เฮ้ย พระขนาดแขนบ่มีคือมีความสุขแท้ ก็เลยบ่ทันผูกคอตาย ก็เลยมาถามว่า ท่านมหาบุรุษ เจ้าเกิดมานี่ เจ้าคือมีความสุขแต่แขนบ่มี บ่แม่น บ่หยังเด้ เพราะว่าแขนบ่มี ลาวเต้นมาบ่แม่นหยังนี่ มดกัดหางมันออกบ่ได้ บ่มีแขน ก็เลยใส่เศรษฐีน่ะหยิบออกให้น่ะ เศรษฐีก็เลยหยิบออกให้ว่า โอ้ย มือเฮายังมีอันนั้นอยู่ตัวว่า เฮายังมีประโยชน์เลย ก็เลยตัดสินใจบ่ผูกคอตาย เพิ่นแขนด้วนก็ว่า ง่ายๆ เลย เขาก็พาเข้าวัดไปรักษาศีลลองเบิ่งกันน่ะ ก็ลองรักษาศีลได้เดือนหนึ่งสองเดือน คนมันมีบุญเก่าอยู่แล้ว รักษาเล็กๆ น้อยๆ ก็มีคนเอาอันนั้นเอานี่ สิ่งที่ดีก็เกิดมาในชีวิตเนี่ย ถ้าว่าภาษาบ้านเฮา หนองมันมีน้ำอยู่แล้ว มีบุญเก่าอยู่แล้ว เพียงแต่ว่ามาเติมเอานิดหนึ่ง หลังจากนั้นก็ถือเลขแน่ เฮ็ดหั้นแน่ รับเหมาเฮ็ดนั่นแน่ ก็กลับขึ้นมาเป็นเศรษฐีคือเก่า ก็เลยได้เอาบักแขนด้วนนี่เป็นอาจารย์ ไปใช้กับเอาบักแขนด้วนแขนข้อ จนเพิ่นแขนด้วนตาย เพิ่นนี่ก็เลยแก่เข้าหา เฮาก็เลยแก่เข้าหา เพราะว่าเมืองบรรพบุรุษจนถึงมาทุกมื้อนี้ นี่ล่ะเพราะว่าเหตุ เพราะฉะนั้น ให้เฮาพากันตั้งใจ อย่าประมาทในศีลในธรรม รักษาให้มันมั่นมันคง แม้สิบ่ร่ำบ่รวย เฮาเป็นผู้คนดีไปแล้ว เฮารวยศีลรวยธรรมนี่ดีกว่ารวยทรัพย์สมบัติทุกสิ่งทุกอย่างเด้อ อันนั้นล่ะให้พวกเฮาให้นำไปปฏิบัติทุกผู้ทุกคนเด้อ เอาสั่นครับ ตั้งใจรับพร สาธุ